코골이, 그냥 시끄러운 잠버릇이라고요? 큰 착각입니다. 단순한 잠버릇으로 여겨지는 코골이가 사실은 심장을 병들게 하는 치명적인 신호일 수 있습니다. 첫째, 산소 부족으로 심장이 과부하됩니다. 수면 무호흡증으로 숨이 멎을 때마다 몸은 비상사태로 인식해 심장과 혈압이 요동칩니다. 자고 일어나도 개운치 않고 낮에 계속 피곤한 이유죠. 옆으로 누워 자는 습관만으로도 기도를 확보하고 코골이를 줄일 수 있습니다. 둘째, 혈압이 오르고 혈관이 손상됩니다. 밤새도록 혈압이 오르락내리락하며 혈관벽에 지속적인 스트레스를 줍니다. 이는 동맥경화와 같은 혈관 손상을 가속화시켜 심혈관 질환의 위험을 높입니다. 규칙적인 유산소 운동은 혈압을 안정시키고 수면의 질을 높이는 데 큰 도움이 됩니다. 셋째, 심장 구조의 변화를 일으키고 부정맥을 유발합니다. 심장은 계속 과부하에 걸려 심장벽이 두꺼워지거나 부정맥 발생 위험이 커집니다. 갑자기 가슴이 답답하거나 불규칙하게 두근거리는 증상이 나타날 수 있어요. 잠들기 전 1시간 동안 전자기기 사용을 멈추고 편안한 수면 환경을 조성해보세요. 더 많은 건강 정보로 우리 가족의 건강을 지키고 싶다면 지금 바로 구독하세요.